দুরো, বিয়াখান পড়াইতাম লেইট অইয়ারলো, তারা নি খাইয়া হারলা। কাজির লাগালখান পাইয়ার না, পাইলে তানরে আমি মজা দেখাইলাম অনে। একবার তা তানরে পাইলাই আমি, অত দিকার কাজি। ও কাজি সাব, ও কাজি সাব, অনো উবাও চাই। কিতা বা, কিতা অইছে? সকাল কও, আমার সময় কম। কই যাইতায় বা? আমি বিয়া পড়ানিত যাইতাম, আমার সময় নাই। ও বা, বিয়া পড়ানিত যাইতায়, ইখান তো বুঝিয়ার। তুমি তো বিয়াত গিয়া বেঙ্গা লাগাও বেশি। আমরা আবার কিতা বেঙ্গা লাগাই? ও বা, তুমি তো আমার বিয়াখান পড়াইয়া দিছলায়। এখন আমার হুরুতা অইলো পাঁচগু। আমার সন্দেহ লাগের তুমি আমার বিয়াখান পড়াইতে পারছো না সুন্দর করি, বুঝছো নি? কেনে, কিলা বুঝলায় আমি বিয়া পড়াইতাম পারলাম না? ও বা, তুমি যেত আমার আইয়া বিয়াখান পড়াইছো, এত আমি কবুল কইছো কয়বার? তিনবার। এর বাদে গেছো আমার বউর গেছে। তাই উঠিয়া কিতা করছে? আবুল না কইয়া, তাই সবর মুখেদি চাইয়া খালি হা করছে। ই কিতা কস বেটা? আবুল আরবার কেগু? তাই নিজর মুখে কইছে, কাবিলতু হা, আমরা সবে হুনছি। যা বাড়ি, হুরুতা পাইলিছত পাঁচগু। এখন বিয়া আরোখান করতে করিয়া আমারে বেড়াত ফালাইতে। চিন্তা করি দেখরায় নি, আমি কইরাম বুড়া অইগেছে কাজি, মনো কয় বেড়াছেড়া কইয়া কইবো বিয়া আরোখান করিলাও। 200-300 টেকা লাগলে তো এখন দিলাইলাম অনে। বেটায় না বুঝিয়াও দেখি আমারে আরো গাইলিয়া গেলোগি। যাও, তুমারে দি না অইলে আমি অন্য কাজির লগে বুঝমু নে। তো ইয়ার ঠেলা সামলাইবায়, দুই কাজিয়ে মাইর করবা, বিয়া আরোখান করাউ লাগে যে কুনু মতে।